맑은 바람, 따뜻한 위로. 여기는 강마을입니다. 인생 화창한 날씨만 믿고 가벼운 옷차림과 신발로 길을 나섰지요. 향기로운 바람, 지저귀는 새소리 따라 오솔길을 걸었지요. 멀리 갔다가 돌아오는 길, 막판에 그만 소낙비를 만났지 뭡니까. 하지만 나는 소낙비를 나무라고 싶은 생각이 별로 없어요. 날씨 탓만 하며 날씨한테 속았노라 말하고 싶지도 않아요. 좋았노라. 그마저도 아름다운 하루였노라 말하고 싶어요. 소낙비 함께 옷과 신발에 묻어온 숲속의 바람과 새소리, 그것도 소중한 나의 하루, 나의 인생이었으니까요. 나태주 시인의 시 인생이었습니다. 삶에 대한 화자의 긍정적 태도와 애정이 참 소중하게 와닿는 시입니다. 나태주 시인은 또 다른 시에서 인생을 무정이 용어 같은 것이라고 말합니다. 뭐라 정의할 수 없는 말, 언제 무슨 일이 일어날지 알 수 없는 것이 인생이라는 뜻이겠지요. 그래서 자신의 생각대로 되는 날, 좋은 날들만이 인생이 아니고 사는 동안 겪게 되는 뜻밖의 시련과 아픔의 날들까지가 모두 자신의 소중한 인생임을 생각하게 해줍니다. 한 송이 꽃이 이렇게 꽃으로 피어나기까지 얼마나 많은 일을 겪어야 하는지 생각해 보신 적이 있는지요? 그 인고의 시간까지가 모두 지금 예쁘게 피어 있는 한 송이 꽃인 것이지요. 멀리서 곱게만 보이던 붉은 빛깔의 만개 열매, 그 작은 열매에 아라리 찍혀 있는 검은 점들을 가까이에서
보신 적이 있는지요? 많은 날들 비바람과 태풍까지도 견뎌낸 상처들입니다. 그 상처들까지가 지금 이렇게 붉은 빛으로 연그러 있는 만개 열매이지요. 뜻하지 않은 소낙비에 젖는 날도 기꺼이 나의 소중한 하루로 껴안으며 자신의 인생길을 꿋꿋하게 걸어가는 사람의 모습이 참 아름답습니다.